거고 육수 2개, 2개. 남은 김치 다 먹어버릴 거예요. 전 이거 계란도 먹을 거예요. 이 수분대로가 만드는 아니 그런 이거 볼래? 응? 이거 그냥 버터만 한 게 더 맛있는 것 같아. 지금 오늘 바질 페스토 했는데 바로 왔네? 이거는 소금. 이거를 이렇게 시청을 하면은 이거 맛있다. 너무 뜨거. 오랜만에 먹으니까 맛있다.
이거를 코스트코에서 샀는데 그냥 맛이 좀 쏘쏘해요. 짜고 별로여가지고 샐러드로 먹으려고요. 너무 맛있다. 브리치즈. 치폴레 넣어서 먹는다는 분들이 있어가지고 지금 뭐 근데 이 연어가 문제인 것 같아요. 코스트코 이 연어 진짜 내 스타일 아니야. 짜기만 하고. 샌드위치는 맛있어. 이 햄이 좀 짜고 별로였는데 이걸 브리치즈가 다 잡아주네. 얘는 맛있어. 이건 총각. 저희 이거 아침 먹고 오늘 은행 갈 거예요. 그러고 내일 여행 시작입니다. 오늘 김 쌀 겁니다. 유튜브에 먹어봐요. 이거. 맛이 어떨지 모르겠다. 프로틴이 되게 높대. 근데 콜레스테롤도 좀 있어. 근데 그거 없는 음식이 거의 없네.